뜨더라. 꽃게미랑 자꾸 안 먹나? 이빨 조심해.
중요하나? 응? 중요하나? 김치 먹는 것도 중요하다. 근데 이 콩잎은 강남시장으로 맛이 없을까? 그러니까 당신이 사는 집에 있어야 맛있네. 할머니가 잘하는 것 같아. 맞지? 콩잎이 잘 삭혀야 돼. 양념을 잘해. 잘 못 삭히면 뭐라 하나 또 뽀뽀다리 넓지 않아. 아, 그래? 전에 좀 뻣뻣하더라, 그래. 콩잎을 이거 해갖고 물에 담가가지고 물에 계속 담가면 삭혀야 돼.